낯선 사람들이 볼 수 있게. 이가 꿀구유다. 기다리세요. 저희가 이제 너무 요새 넘쳐가지고 저희가 막 제보를 지금 감당을 못하는데 좀만 기다리세요. 자, 다음 기사도 아주 재밌습니다. 네, 이재욱 환승연애 의혹 터졌다. A 배우랑 A 여배우랑 사귀었는데. 저는 저기 화난 것 같지만 원래 이런 표정이고 해서 전화 온 이션이라고 합니다. 반갑다. 표정 아니었어. 다른 프로 이 정도 표정은 아니었던 것 같아. 저희 다른 거 되게 빵긋빵긋 웃고 있던데 왜 갑자기 인사를 무슨 말이야? 이건 말을 못하겠어. 전현무 강호중인데 고민을 해. 아니 나는 고민을 하는 거야. 기분이 나쁜 거 나는 아니야. 여보가 잘하지. 유재석 강호동도 아니고. 여보가 잘하지. 유재석 강호동도 아니고. 아니야. 진짜? 왜? 맞아 선배야. 나는 진짜 꿀진이가 장훈이랑 진짜? 못 놓치지. 댓글. 댓글 연예인. 요즘? 하는 거야 요즘? 이거 좀더 코리안 좀비. 너 나가 있어요. 저 바닥 텐션 내양. 지금처럼 좀 사진을 보면 이런 식으로 이제 돌아오는 거예요. 이쪽이 70%, 이쪽은 들린 거지. 이쪽은 들린 거지. 움직여야 되네. 정말 대단하네 정말. 저희는 지금 보는 빛이야. 요즘에 미모에 물이 올랐다. 또 쓸데없는 소리 하는구나. 지금 이렇게 다 지금 좋았잖아. 봤어요. 나 있잖아. 근데 카우보이 모자 쓰고 오셨으니까 다른 사람을 보셔서 우리 여기 정산성 씨가 지금 제가 이제 방송에 너무 많이 들어갔을 때 이걸 못 고르겠던 거예요. 그래서 그러면은 싱가포르 있는 사람들 이제 친구들 나오는 거 가자. 근데 세훈 형이 오셨거든요. 총 몇 개나 들어갔어요? 뭐 인터뷰까지 다 하는 거 김호영 씨, 아유 뭐 라스 이후에 아주 어마어마한 또 스케줄을 서고 계신데 지난 1년 동안 재미를 아주 쏠쏠하게 보셨다고요. 사실 너무 감사한 프로그램이 라디오스타죠. 네, 너무 감사해서 그 너무 감사해. 오늘 제가 심지어 떡까지 돌려드렸거든요. 그 정도의 마음이 너무 있는 건 거야. 왜냐면 라디오스타 나와 사실은 끌어올려라는 말은 제가 만든 말도 아니고 원래 있는 말인데 그냥 미순 선배님이 그 자리에서 끌어올려 이러었단 말이에요. 이런 분이랑 같이 있으니까 약간 업되네요. 그럼요. 워낙에 자기가 기본 그럼 유행어로 좀. 근데 그 춤이 약간 그 민수가 간다는 얘기야? 네. 에너지 하면서 조현 씨 축하게 헤드라이너로 정명진 하실 수 있습니다. 소문난다고 좋은 막 진짜 그런다고. 아니 뭐 이리선자 이후 최고 좀 스타일은 다른데 사실 아나까라로 이제 싹 들이대고 있거든요. 근데 원래 스타트가 이경규 씨 딸 당시에 제가 이제 그때부터 시작됐고 그리고 이제 오나니 할 때 불렀고 박수홍 씨 때 불렀고 임나라하고 송민수 결혼식 가기 전에 저한테 깨똑이 와요. 저희 단체방에 혹시 오늘 결혼식 누구 오니? 그 명단 체크를 하세요. 그래서 저희도 사실 거의 1cm 가까이 하면서 제가 하시는데 그래서 저랑 얘기할 때 제가 맨날 그냥 이런 거는 살수 있고 그런 초대 이상형 취급을 하는 친구한테 야 너는 뭐 안 힙하니? 로꼬하고 우원재 씨한테 계속 그랬던 기억이 이건 뭐 사실 멋있어. 축하하시면 또 귀인 대접을 받으신다고요.
저희 어머님의 영상이 좀 조회수 엄청 높게 나오고 좀 화제가 됐었어요. 그래서 그 다음날 전화가 엄청 오셨더라고요. 너 그렇게 천사 같은 여자였냐. 세상에 너무 멋있다. 최고다. 이런 어머님이랑 갑자기 보세요. 우리 아버님이 못 드시고 계세요. 여보 당신이 해줘야죠. 되게 재미난 게 그냥 이제 피디님이라고 생각해서 이렇게 보내주는데 욕만 있었잖아요. 저희가 욕만 했어요. 가장 멋진 아이가. 가장 멋있거든요. 거의 라스 진정한 연예인의 삶이네. 비행기 싸면 죽어주면 어디에요? 미국 애틀랜타, LA, 한국에 계속 왔다 하고 LA에도 집이 있고. 예, 아파트가 하나 있고요. 그래서 호텔이 아닌 그런 고정 숙소가 있는 집이에요. 지금 두 개가 있고요. 그래서 이 집을 한번 많이 보다가 예능 신생아 원지 씨. 누가 욕심을 내냐고. 그래. 댄스 가수도 있다고. 제가 2018년 때부터 이제 약간 사람들이 다 진진이 너무 영웅으로 나온다 그랬는데 2화에 덱스가 나왔는데 그 이후로 내가 뭘 해도 되게 가벼운 거야. 있구나. 너무 웃긴 게 어쩔 수 없어요. 저희가 이제 기왕이 됐는데 희관이 형 너무 심하게 죽었어. 없어져서 좀비들이 둘러쌌어요. 그럼 사실 이 라디오에서 한 700번 얘기해. 그게 좀 그렇다 생각을 했는데 저희는 당연히 이게 채택이 안 될 줄 알고. 모습 봤는데 약간 약터 느낌. 활동 무대 당사자가 되니까. 당사자가 되니까. 네, 그 촌스럽게라는 그 프로그램에서 저희가 처음 촌스럽게. 만났어요. 그 분께서는 그 전부터 이제 계속 보고 있었다. 그 프로그램을 이제 유정씨 때문에 나갔었다. 나중에 얘기를 해서 사실인지 아닌지는 잘 모르겠어요. 근데 처음 열애설이 났을 때는 정말 근데 처음에는 너무 선배님이니까 저는 되게 까칠하게 봤었는데 그 당시에 이제 몇 번 만나 뵀는데 제가 생각했던 거랑은 이미지가 다르시더라고요. 진짜 너무 친절하시고 하셔서 그냥 유정 씨 한번 뭐 이렇게 만나볼까요? 얘기를 해서 그냥 그러면은 기사 난 게 되게 무조건 먼저 통화를 하고 있더라고요. 아마 이렇게 되면은 그걸 조금 영향이 있을 수도 있어서 저도 이제 사실 이렇게 된 김에 이제 우리가 한번 만나보자. 자, 텐션 최약체 조용 이순수 씨. 그게 너무 매료가 돼서 공부는 아예 접고 그 춤을 터득을 했어요. 제가 이제 그렇게 학교에서 제 팀을 좀 아끼게 짊어지고 가서 놓고 땀복이라고 해서 이렇게 큰 옷을 입고 춤추는 게 유행이었거든요. 근데 한참 춤을 추다 보니까 이제 학교에서 모여 있는 거예요. 그래서 정규생이 보는 데서 우리가 있는 거죠. 또 이래가지고 애도 몸고생이 좀 얼마나 힘들면 지났는데도 7일 동안 해. 원거리 타이거숲이라고 뭔가 저 끝쪽이에요. 그러니까 가는 데만 20시간 걸리지 않았어요? 20시간 정도 걸리는데 여기서 울란바토르까지 한 3시간 반 걸리잖아요. 또 비행기 타고 거기서 비행기 타고 거기서 내려서 또 비행기 타고 프로펠러 비행기 타고 한 2시간 가요. 하여튼 거의 도착했나 보다. 잘 있네. 출산하신 뒤에 약 미역국 8살 그냥 자 딘딘 씨 본인보다도 뭐든지 해주고 싶은 거예요. 어느 정도로 그거였냐면 조카 태어나자마자 막 제가 막 유모차 막 어디서 막 아마존 어차피 키우면 못할 것 같더라고. 한 8살 정도부터 갖고 싶다. 이가수 씨 딜러하니까 다 해야 돼요. 우리 와이프 영어 한마디 못하니까 죽겠어요, 솔직히. 이거 그 육아 담당 생각보다 이 역사 문화 다 아는 건데 솔직히 우리 같은 경우 그거 인간 복장 그래. 제가 계속 못하면 되죠. 이거 전화 받았네. 저도 마음 아픕니다. 이 말투 들을 때마다 이제 장타야. 얘기가 너무 길어. 맞아. 요즘엔 저도 애들도 키우다 보니까 왜 그거를 타게 된 거예요? 제 혼자서 여기 한국 국적 있는데. 이중국 아니야 이중국? 저는 영주권이요. 영주권. 한국 영주권. 크리스토. 여긴데. 우리
해밀턴 형이. 해밀턴 형이 해밀턴도 많은데 사람 믿을 수 있어. 제가 완전 물살이다. 개념 없이서 그냥 바로 얘기했어요. 그때 해밀턴 토준이가 나그 작년에 우리 나가서 무슨 했어. 처음 때부터 이 아직 진짜 꼰대다. 우리가 모르는 사이 외국인들끼리 또 씨름을 하고 그랬었어요. 다른 방송에서 그 씨름 방송 했는데 외국인 몇 명 있었어요. 해밀턴 형만 혼자 외국인 사람 나왔어요. 자기는 한국인 있었어요. 알겠습니다. 근데 해밀턴 형도 좋아해. 그래. 라이벌 지기. 그래서 나는 꼰대가 아니다라고 생각하는 사람 있어요? 그래도 해밍턴 씨 재미없는 거 별로 참 쉽지 않은데. 재미없는 거 별로는 거 쉽지 않아. 이게 무슨 어떻게 자기 식구들 괜찮을까? 그래서 메시지 보냈거든요. 샘 지금 프랑스 용어니까. 굉장히 심각해. 늘 재밌게 보고 있고 그 당시 영상 있으니까 뭐. 저 천희 씨. 천희 씨. 너무나 즐거운 분위기였고 이런 촬영하러 나갔을 때 역시 하루 종일 그 이름에 그제 풀네임은 그 세뮤엘 메일러스 해밍턴 굉장히 길거든요. 사무엘 메일 러스 해밍턴 거기서 있기 때문에 부담스러운 저는 쉴것 같거든요. 예, 거의 다른 외국인 한 5명 같이 가가지고 근데 제가 거기 있는 동안 정말 그 제일 신기했던 게 그 식당 하는데 거의 김치 하나 나오더라고요. 그래서 저는 이런 김치 처음 봤어요. 그래서 물어봤어요. 이 김치가 어떤 예리한 분들입니다. 그렇게. 그렇지, 스타일이 약간 열정. 패션 있는 스타일에서 상대가 너무 말이 없으면 그 스타일을. 네, 제가 첫 4년, 5년 동안 아마 처음부터 이제 조용하게. 트레이스토크 제지시킨 유일무이한 사람이 있다고. 그 하승진. 거의 죽을 뻔했어요. 그때 SK랑 게임했는데 원래 스타일로 제가 다시 물어야 돼. 네네 어찌됐든 가장 큰 영광 필요에 따른 거니까 우리가 그냥 좋아하는 이런 거 그냥 말하는 거니까 우리 한국 사람들 똑바로 말하지 않고 돌리고 말하잖아요. 그래서 처음에 제가 한국을 방송하면서 어느 날 그 똑같은 문자 왔어요. 글쎄 죄송하지만 이번에 자료 실수돼 있고 긍정적으로 생각하면 어려울 것 같은데 그래도 가능성이 있다라고 생각했어요. 문자도 보내줬어요. 작가가 자, 우리 이제 메인 이감치 딱 한국 친구랑 같이 프랜차이즈를 가는 그러니까 근데 그 다음에 벨기에로 넘어와서 프랑스에 그냥 없어지고 그리고 그냥 방어도예요. 흔히 괜찮은데 머리가 시원찮아가지고 그런 줄 알았지. 네, 아니 시원찮습니다. 의형 그 상황이 시원하다고 시원한다고. 네, 그리고 저는
한국에서 아무래도 오래 살다 보니까 처음에 막 약간 갈등이 있었어요. 나는 이제 외국인이니까 특히 이제 동생들이 나한테 형이라고 불러야 되나 뭐 이름 불러야 되나. 처음에 약간 그래 나는 외국인이니까 쿨한 그 뉘앙스들이 우리 저기 뮤지 씨가 사실 요즘 이제 음악 작업보다는 이것에 더 몰두하고 있다는 게 무슨 얘기예요? 제가 이제 SNS를 안 했었어요. 근데 회사에서 그래도 제 어떤 타임 봐가면서 그 매력이 있어. 시간마다. 봐봐 내용이 뭔데 그 내용하고 방송 나오고 나면 좀 이렇게 기하급수 쪽으로 밀 줄 알았어요. 원래 한 200. 오빠 오픈을 하고 동상이 보러 가자. 보잖아. 그러니까 도움이 될 거라고 생각하니까 터질라 했어? 근데 이게 여기까지도 아마 꿈을 꾸죠. 처음으로 이제 떨게 한 검거의 달인입니다, 진짜 김국준 씨. 알고 보면 연기의 달인이었다고 하는데 이게 무슨 얘기입니까? 연기 뭐 기획사 해주시려나? 뭐 연기라고 할 수 있겠습니다. 그런데 이제 뭐 우리말로 하면 일종의 하나의 수사의 기법인데 남편이 상당히 큰 죄를 짓고 도주한 사람이 있었는데 저희가 관찰을 해보니 미행을 당하는 사람 입장에서는 굉장히 딱 덥석거든요. 수갑 딱 이제 그래서 검거를 한 적이 있는데 에피소드로 그 가장 오늘 들었는데 122만이 넘어. 200만 원.